위, 아래, 앞, 뒤, 옆 위에 있어요 아래에 있어요 앞에 있어요 뒤에 있어요 Let's practice 어디에 있어요? 위에 있어요 아래에 있어요 앞에 있어요 귀에 있어요 옆에 있어요 어디에 있어요? 위에 있어요 아래에 있어요 옆에 있어요 어디에 있어요? 앞에 있어요 옆에 있어요 위에 있어요 아래에 있어요 어디에 있어요? suivi 어디에 있어요? 여기에 있어요 위 에 있어요 아래에 있어요 어디에 있어요? 앞에 있어요 뒤에 있어요 어디에 있어요? 옆에 있어요 Thank you